나도 이쪽으로. 아, 난 잡고 못 잡고를 떠나서 입질 좀 느껴봤으면 좋겠어. 베스 입질. 놀래미 입질 말고. 놀래미도 근데 입질 짜라서 두둑 하고. 그래? 난 놀래미를 잡지 못해가지고. 두둑 하고 오고 탁 챔질하니까 쫙쫙쫙 치고 나오더라고. 그래. 알았어. 사이즈가 그렇게 크지도 않은데 힘 잘 쓰고. 난 단 한 번도 릴로 잡지는 못했잖아. 아. 어? 걸렸다. 걸렸어? 어. 오, 움직인다. 오, 예! 뭐? 오, 대박. 대박. 나왔어. 드디어 베스가. 이거 찍기 있는 거야? 어? 이거 빨간색 뭐 깜빡거리 나와봐. 버려. 어. 예스. 잠깐만, 내가 잡아줄게. 우와, 크다. 오. 오, 예. 오, 짜다. 베스. 야. 오, 대박. 니였어? 얘는 근데. 오. 오, 짜다. 오. 잠깐만, 나 얼굴 한 번만, 얘 얼굴 좀 제대로 찍고. 예. 이게 바로 베스 얼굴이다. 오호호. 쩐다. 쩔지? 아씨, 나도 빨리 잡아야 돼. 잠깐만. 일로 포즈. 어, 그렇지. 좀 약간 들어, 이렇게 밑으로. 그렇지. 자, 하나 더. 예스. 예. 오. 축하. 오, 그 웜인가 보다. 그 웜. 예.